뭐 경제적인 걸 아까 말씀드렸듯이 지금 제가 빵집을 운영하고 있잖아요. 이제 베이커리 카페나 아니면은 뭐 편의점식 빵집. 그것만 잘 되면 7명 정도는 버텨야겠다. 네. 낳는 만큼 더 열심히 노력해서 돈을 더 벌 건데 왜 만나주라는 생각을 좀 해요. 이렇게 더 낳는 데 대한 이유가 있어요. 형제를 많이 만들어주고 싶어요. 그냥 지금 원래는 본인의 형제는 어떻게 돼요? 누나가 셋이 있는데 형이 좀 심해요. 누나들하고 소통이 안 여기 찍는데. 돼요. 이제 나이 차이가 많이 납니다. 네, 그래가 또 제가 어렸을 때 아버지가 지체장애로 그러니까 언어장